کر لیا تو نے ولی بندے ہزار، کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত আল্লাহর ওলি। এর ফরেও যাইয়েরে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহি, ফটিকছড়ি সোয়াবিল বাড়ি, মৌলানা জমির উদ্দিন সাবর হাছে যাই দুইজন ওই বইয়েরে আত্মশুদ্ধির সবক লইলো। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি মৌলানা জমির উদ্দিনর সিনাত্তুন আত্মশুদ্ধির সবক লই এমন ভাবে ইনর প্রচার প্রসার গরিগে, যিবায় যিবায় মুফতি আজিজল্লা হাত বাজাইয়ে, আল্লায় বেগ্গুনরে বড় ওলিয়ে কামেল বানাই দিয়ে। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ এইল্যা এক্কান জীবন গঠন গরিবল্লা প্রস্তুতি গ্রহণ গরো, আর হঁত্তে গরিবা, হায়াত তো শেষ অই গিয়ে। কি দেহাইবা না আল্লারে? নমাজ যিন দেহাইতো চাইয়ুম, প্রতিটা নমাজর মধ্যে লৌকিকতায় ভরপুর, লোক দেখানুয়ে ভরপুর। দান সখাওয়াত যিন দেহাইতো চাইয়ুম, এডো লোক দেখানুয়ে ভরপুর। খালেস এবাদত, যেই এবাদতর মধ্যে হনো প্রকারর রিয়া, হনো প্রকারর লৌকিকতার মিলাওয়াট নাই, হনো প্রকারর মানুষরে দেহাইবার এইল্যা হনো সম্ভাবনা নাই। এইল্যা এবাদত আল্লার হাছে পেশ গইত্তো চাইলে, হ রাকাত নমাজ আছে যারগিন্তে হিসাব গরি চঅগই, হউয়া রোজা আছে যারগিন্তে হিসাব গরি চঅগই। আঁরা তো যত কিছু গরির শুধুমাত্র মানুষরে বাহবা ফাইবার লাই গরির দে না। ওয়াজ গরইন্নায় ওয়াজ গরের, এন সুন্দর গরি গরিবি দে আগামী বারত দঅত নিশ্চিত ফান। দান গরইন্নায় দান গরের, এন ভাবে যাইয়েরে মুতন সর আতর মইধ্যে দিবি দে বেগ্গুনর সাম্মদি, এ হতা মাইনষে হয় ফান, তুই অইলি দে বিশিষ্ট দানবীর। রোজা থাহইন্নায় রোজা থাইক্যে, ইতে রোজা থাইয়েরে জোহরর ফরে যাইয়েরে বই থাইক্যে দে চার দোয়ানত। আচ্ছা, রোজাদারল্লা জোহরত্তু চার দোয়ানল্লা কি সম্পর্ক? তুই চার দোয়ানত যেত্তে বইস্যে, ফুঁয়ার গিয়ার গেইতার উগ্গো চা হাইবাল্লা ন হইবো? অনে ন হইবে? অমো, উগ্গো চা হা। হর না, না, আঁই রোজা থাইক্যি। ইতে তো রোজা থাইয়েরে চার দোয়ানত কিল্লাই গেইয়ে দে? মাইনষরে এ হতান হইবাল্লা ইতে রোজা থাইক্যে দে ন। এখলাস হারে হয় দে? এখলাস হারে হয় দে? এখলাস হয় দে পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি ইনরে। দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহিরে ডাইয়েরে হয় দে, ও মাহবুব, আঁই থাইতে মাদ্রাসা উজু চাইলেও খবরদার ইক্যা চোখ ন ফাগাবি। আঁই মাদ্রাসা ইন গইর্গি দে কেবলমাত্র আল্লারে রাজি গরিবল্লাই। আত্মীয় স্বজন দি ভরপুর গরিয়েরে লুডি ফুডি হাইবল্লাই আঁই মাদ্রাসা ন গরি। সুবহানাল্লাহ। এখলাস হয় দে ইনরে না? হুজুরর জীবদ্দশায় ধরা থাইতে হাজি ইউনুস সাব রহমতুল্লাহি আলাইহিরে মুহতামিম বানাই ফেলাইয়ে। কিয়া, উপযুক্ত সন্তান আছে দে, উপযুক্ত সন্তান হন? হাফেজ মাহমুদ সাব রহমতুল্লাহ। যারা মুফতি সাব হুজুররে ন দেহন, হাফেজ মাহমুদ সাব হুজুর রহমতুল্লাহ আলাইহিরে দেইক্যন, কিছুটা অনুভব গরিত ফারিবেন। ফুয়া যদি এন অইয়ে দে অয়, বাফ কেন অইবো? কিছুটা অনুভব গরিত্তে নি? হতা হইতে মত্তর চোগর ফানি। ইয়া আঁরা ওয়াজ গরি দে, হতন টানি চাইর, হতন হাঁইতই চাইর, হতন মুইতই চাইর, উগ্গা মানুষ হাঁদিবো দূরর হতা। চিয়ারানত তো হালা ন অদ্দে নয়। আর মুফতি আজিজুল হক সাবে জিন্দেগিত এক্কান ওয়াজও পরিপূর্ণ গরিত ন ফারে। বাবুনগর মাদ্রাসার জলসাত মুফতি সাব হুজুরে বয়ান গরের, ঢাকদি বইড়া আছিল দে নিজর শেখ, নিজর ফীর, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাই। নানুপুরর মৌলানা জমির উদ্দিন নয়, হাটহাজারীর বড় মৌলানা সাব, যিবা মুফতি সাব হুজুরর ফীর সাব, যিবার নামে পটিয়া মাদ্রাসা অইয়ে জমিরিয়া, ইবা ঢাকদি বইড়া, মুফতি সাব হুজুরে ওয়াজ গরের। কিছুক্ষণ ফরে মৌলানা জমির উদ্দিন স্টেজত থিয়াইয়েরে হঅদ্দে, ও মুফতি সাব, বয়ান বন্ধ গরো, আঁই নিজে সইজ্য গরিত ন ফারির, সাধারণ মাইনষে কেনে সইজ্য গরিবো? اہل دانش عام ہے، کمیاب ہے اہل نظر۔ اہل دانش عام ہے، کمیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاب۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ اہل دانش عام ہے، کمیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاب۔ ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونصف القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هل يستوي الذين يعلمون والذين لا يعلمون إنما يتذكر أولو الألباب. وقال سيدنا رسول الله صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا من طرق الجنة. وإن الملائكة لتضع أجنحتها رضا لطالب العلم، وإن العالم يستغفر له من في السماوات والأرض والحيتان في جوف الماء. وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শাকুর ও সাজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী শাহ মিরপুর নুরুল উলুম তাজভিদুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে কোরআন সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মজলিসত আই উপস্থিত অইবার তৌফিক দান গরিগি, আঁরা প্রত্যেকে কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। যা বয়ান অইয়ে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে, সর্বপ্রথম মানব, প্রথম মানুষ অইয়ে দে হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম। আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লায় বানাই মাঝখানে কিছু সময় অবস্থান গরিবল্লাই জন্নতর মইধ্যে রাইক্যে। বানাইয়ে দে দুনিয়া আবাদ গরিবল্লাই, মাঝদি কিছু সময় রাইক্যে দে জন্নতত। জন্নতত রাহি, জন্নতত্তুন দুনিয়াত ফাটাইবার সমতি আল্লায় আদম এবং হাওয়া আলাইহিমাস সালামরে সম্বোধন গরেদ্দে, اهبطوا منها جميعا। হে আদম হাওয়া, তোমরা উভয়জন ডাইরেক্ট এবং কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত আওলাদে আদম, বনি আদম ইনডাইরেক্ট দুনিয়ার মধ্যে চলে যাও। বেহেশতত্তুন দুনিয়াত যঅগই। আরবি গ্রামার অনুযায়ী আরবির মইধ্যে বচন তিন প্রকার। ওয়াহেদ, তসনিয়া, জমা। এক বুঝাইবাল্লাই একর বেলায় এক বচন, দুইয়র বেলায় দুই বচন, দুইয়র অধিক বুঝাইবাল্লাই বহু বচন, জমা। আদম হাওয়া দুনুজনরে বেহেশতত্তুন যেঁত্তে দুনিয়াত ফাঠার, এঁত্তে আল্লায় قلنا اهبطا ন হইয়েরে, قلنا اهبطوا হইয়ে। জমা, বহু বচন। অথচ তারা আছিল দে দুইজন। আল্লায় শব্দ ব্যবহার গরিগ্যে দে বহু বচনর, অনেক জনর। হারন কি? অনেক হারনর এক্কান হারন অইয়্যে দে, হদ্দে আল্লায় জন্নতত্তুন ডাইরেক্ট আদম হাওয়ারে দুনিয়াত ফাঠাইয়্যে, ইনডাইরেক্ট কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত বনি আদমরেও আল্লায় দুনিয়াত ফাঠাইয়্যে দে জন্নতত্তুন। এদ্দুর হতান বুঝিলে আঁরা এ হতা স্পষ্টভাবে হইত ফারিগিয়ুম দে, আঁরার আসল বাড়ি জন্নতত। আঁরার আসল বাড়ি, আঁরারে আল্লায় দুনিয়াত ফাঠাইয়্যে দে হত্তুন? বেহেশতত্তুন ফাঠাইয়্যে। যারা বুদ্ধিমান, ইতারা যেডে তাইবো তক, ইতারার টান তাহে দে নিজ বাড়ির প্রতি। বিদেশত মইধ্যে মাঝে মইধ্যে যাই দে, এডে প্রবাসী ভাই অলল্লা সাক্ষাৎ অইলে, দেশত্তু উগ্গা মানুষ গেইয়্যে দে ইয়ান হবর ফাইলে, মানে দুঁরি আইয়্যে। আবার আইবার টাইম হাঁছা অইলে 2-3 দিন ভাত উদ্দা ন হায়। কিয়া? মাতৃভূমির মহাব্বত, ভালোবাসা। আঁরা যারা ইমানদার, আঁরার আসল বাড়ি যেহেতু বেহেশতত, জন্নতত, আঁরাত্তুন সব সময় সেই জন্নতর প্রতি টান ইবা তা ফরিবো। উগ্গা মানুষ বিদেশ যাইয়েরে যেভাবে দেশত আই যাইবো দে ইয়ান যেত্তে নিশ্চিতভাবে ইবায় জানে, এডে যা কিছু টিঁয়া ফইসা হামায়, ইন এডে ফাঠাই দে। বাইরর দেশত্তুন নিজর দেশত ফাঠাই দে। আর দশায় ওলাইলে এডিয়ার দেশর সম্পদ লই যাইয়েরে বাইরে ফাসার গরে, বিল্ডিং গরে। ইতাত্তু এই দেশর মহাব্বত নাই ইদ্দু। ইতার সন্তানরা লেহাফরা গরাদ্দে বিদেশত, চিকিৎসা গইত্তো যাদ্দে বিদেশত। ইতে এনে দেশ ইয়ানর মন 3, মন 4, মন 5 নাম দিত ফারিবো দে। প্রকৃত দেশপ্রেম ইতারা নয়, দেশপ্রেমিক নয়। ইতারা সেবা গরিবো হই সেবন গইত্তো চায় দে। রক্ষক বনিবো হই ভক্ষক বইনতো চায় দে। প্রকৃত দেশর মহাব্বত, আন্তরিকতা, ভালোবাসা যারাত্তুন তাহে, ইতারাত্তু সব সময় নিজর মাতৃভূমির প্রতি আলাদা টান ইবা তাহে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরত গরি মক্কা শরীফ ছাড়ি যেত্তে মদিনা শরীফ যারগই, ওহুদর ফাআর উজু চাই চাইয়েরে আল্লার পয়গাম্বরে হাঁদের, চোগর ফানি ফেলার। هذا جبل أحد। ইবা উহুদর ফাআর। يحبني, ইবায় আঁরে মহাব্বত গরে। وأحبه, আঁই ইবারে মহাব্বত গরি। ফাআরও হারে মহাব্বত গরে? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও ফাআররে মহাব্বত গরে। ইয়ান অইলদে দেশপ্রেম। তা আঁরা বেগ্গুনর আসল বাড়ি যেহেতু জন্নতত, আঁরাত্তুনও জন্নতর উগ্গা টান, মহাব্বত ইবা তা ফরিবো। জন্নতর টান মহাব্বত ইবা যদি ন তাহে, যে হনো এক্কান জিনিস হাম গরিবল্লাই, উৎসাহিত অইবল্লাই, ইয়ানরে লাভ বুঝা ফরে। এহন আঁরারে যদি উজুত্তানা হয়, ও ইমান আইন্নো, নোয়াজ ফরো, রুজা তাহো, হজ গরো, জাহাত দো, কোরআন ফরো, সুদ ন হাইয়ো, ঘুষ ন হাইয়ো, ফরর হক ন হাইয়ো, ইন তিন যেদিক্কিন নসিহত গরের, ইন আঁরাত্তুন মাননর স্পৃহা, মাননর আগ্রহ আইবো দে হঁত্তে? লাভ বুঝো তাইলে। 1 টিঁয়ায় 300 টিঁয়া। ইয়ানর লাভ বুঝত আইলে রাষ্ট্র ইয়ানর মইধ্যে যাইবল্লাই, হল্লা হাডা বিছা লইয়ো যাইবল্লাই মানুষ তৈয়ার অদ্দে ন? কিয়া? লাভ বুঝত আইস্যে দে। হনো এক্কান হাম গরিবল্লাই ইয়ানর লাভ বুঝত আ ফরিবো। আঁরা যত প্রকারর এবাদত গরির ইন কিছুক্ষণ গরি, কিছুক্ষণ ন গরি, ঠেলি ঠুলি হনো মতে মসজিদত ঢুকাই দিলে এত্তুন কেনে বাইর অইয়ুম এ চিন্তায় আঁরা মরি। হারন কি? হারন অইয়্যে দে, আঁরাত্তুন এবাদতর মজা যিয়ান আছে, এই এবাদতর স্বাদ ইয়ান আঁরা অন্তরর মইধ্যে ন ফাই। এবাদতর স্বাদ, এবাদতর মজা আইবো দে হঁত্তে, নিজে নিজে ফণ্ডিত অইলে নয়, নিজে নিজে গবেষণা গরি ফণ্ডিত অইলে এবাদতর স্বাদ ন ফায়। এবাদতর স্বাদ ফাইবল্লাই, এবাদতর স্বাদ ফাইয়্যে দে এইল্যা হনো আহলুল্লাহ, আল্লাহওয়ালার হাঁছে যাই ইতারার জুতা সিধা গরা ফরে। জালালউদ্দিন রুমি রহমতুল্লাহি আলাইহির মতো জগৎ বিখ্যাত আল্লাহর ওলি। কি হদ্দে? خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد. আঁই জালালউদ্দিন রুমি নিজে নিজে গবেষণা গরি জালালউদ্দিন রুমি অইয়্যি দে নয়। আঁই শামসে তিবরিজির জুতা সিধা গরি গরি এরে জালালউদ্দিন রুমি অইয়্যি দে। সুবহানাল্লাহ। হিন্দুস্তানর বড় আলেম, হাকিমুল উম্মত মুজাদ্দিদে মিল্লত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হাজারর ঊর্ধ্বে কিতাব লেইক্কে। ইবাত্তুন প্রশ্ন গরা গিয়ে, ও আশরাফ আলী থানভী, এদুগ্গুন কিতাব অনে হন কিতাব চাই চাই লেইক্কন? আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হদ্দে, আঁই কিতাব চাইয়েরে কিতাব লেইক্কি দে নয়, কুতুব চাইয়েরে কিতাব লেইক্কি দে। আঁর কুতুবর নাম অইয়্যে দে হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি। من مکمل از کمال حاجیم، من مجمل از جمال حاجیم، تو مکمل از کمال کیستی، تو مجمل از جمال کیستی، من مکمل از کمال حاجیم، من مجمل از جمال حاجیم. নিজে নিজে ন ফারে। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত আল্লাহর ওলি। এর ফরেও যাইয়েরে হাটহাজারীর বড় মাওলানা সাব, মাওলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহি, ফটিকছড়ি সোয়াবিল বাড়ি, মাওলানা জমির উদ্দিন সাবর হাঁছে যাই দুইজন ওই বইয়েরে আত্মশুদ্ধির সবক লইলো। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি মাওলানা জমির উদ্দিনর সিনাত্তুন আত্মশুদ্ধির সবক লই এমন ভাবে ইনর প্রচার প্রসার গরিগে, যিবায় যিবায় মুফতি আজিজল্লা হাত বাজাইয়ে, আল্লায় বেগ্গুনরে বড় ওলিয়ে কামেল বানাই দিয়ে। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ এইল্যা এক্কান জীবন গঠন গরিবল্লা প্রস্তুতি গ্রহণ গরো, আর হঁত্তে গরিবা, হায়াত তো শেষ অই গিয়ে। কি দেহাইবা না আল্লারে? নমাজ যিন দেহাইতো চাইয়ুম, প্রতিটা নমাজর মইধ্যে লৌকিকতায় ভরপুর, লোক দেখানুয়ে ভরপুর। দান সখাওয়াত যিন দেহাইতো চাইয়ুম, এডো লোক দেখানুয়ে ভরপুর। খালেস এবাদত, যেই এবাদতর মইধ্যে হনো প্রকারর রিয়া, হনো প্রকারর লৌকিকতার মিলাওয়াট নাই, হনো প্রকারর মানুষরে দেহাইবার এইল্যা হনো সম্ভাবনা নাই, এইল্যা এবাদত আল্লার হাঁছে পেশ গইত্তো চাইলে, হ রাহাত নমাজ আছে যারগিন্তে হিসাব গরি চঅগই, হউয়া রোজা আছে যারগিন্তে হিসাব গরি চঅগই। আঁরা তো যত কিছু গরির শুধুমাত্র মানুষরে বাহবা ফাইবাল্লাই গরির দে না? ওয়াজ গরইন্নায় ওয়াজ গরের, এন সুন্দর গরি গরিবি দে আগামীবারত দঅত নিশ্চিত চান। দান গরইন্নায় দান গরের, এন ভাবে যাইয়েরে মুতন চঅর আতত মইধ্যে দিবি দে বেগ্গুনর সাম্মদ্দি এ হতা মাইনষে হয় ফান, তুই অইলি দে বিশিষ্ট দানবীর। রোজা থাহইন্নায় রোজা থাইক্কে, ইতে রোজা থাইয়েরে জুহুরর ফরে যাইয়েরে বই থাইক্কে দে চার দোয়ানত। আচ্ছা, রোজাদারর লই জুহুরত্তো চার দোয়ানর লই কি সম্পর্ক? তই চার দোয়ানত যেত্তে বইস্যে, ফুঁয়ার গিয়ার গেইতার উগ্গো চা হাইবাল্লাই ন হইবো? অনে ন হইবেন? অমো, উগ্গো চা হা। হয় না, না, আঁই রোজা থাইক্কি। ইতে তো রোজা থাইয়েরে চার দোয়ানত কিল্লাই গেইয়ে দে? মাইনষরে এ হতান হইবাল্লাই ইতে রোজা থাইক্কে দে ন। এখলাস হারে হয় দে? এখলাস হারে হয় দে? এখলাস হয় দে পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি ইনরে। দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহিরে ডাইয়েরে হয় দে, ও মাহবুব, আঁই থাইতে মাদ্রাসা উজু চাইলেও হবরদার ইক্কে চোখ ন ফাগাবি। আঁই মাদ্রাসা ইন গইর্গি দে কেবলমাত্র আল্লারে রাজি গরিবাল্লাই। আত্মীয় স্বজন দি ভরপুর গরিয়েরে লুডি ফুডি হাইবাল্লাই আঁই মাদ্রাসা ন গরি। সুবহানাল্লাহ। এখলাস হয় দে ইনরে না? হুজুরর জীবদ্দশায় ধরা থাইতে হাজী ইউনুস সাব রহমতুল্লাহি আলাইহিরে মুহতামিম বানাই ফেলাইয়ে। কিয়া, উপযুক্ত সন্তান আছে দে, উপযুক্ত সন্তান হন? হাফেজ মাহমুদ সাব রহমতুল্লাহ। যারা মুফতি সাব হুজুররে ন দেহন, হাফেজ মাহমুদ সাব হুজুর রহমতুল্লাহ আলাইহিরে দেইক্কন, কিছুটা অনুভব গরিত ফারিবেন, ফুয়া যদি এন অইয়ে দে অয়, বাপ কেন অইবো? কিছুটা অনুভব গরিত ফারিবেন। হতা হইতে মত্তর চোগর ফানি। ইয়ারা ওয়াজ গরি যে, হতন টানি চাইর, হতন হাইতই চাইর, হতন মুইতই চাইর, উগ্গো মানুষ হাঁদিবো দূরর হতা। চিয়ারানত তো হালা ন অর দে নয়। আর মুফতি আজিজুল হক সাবে জিন্দেগিত এক্কান ওয়াজও পরিপূর্ণ গরিত ন ফারে। বাবুনগর মাদ্রাসার জলসাত মুফতি সাব হুজুরে বয়ান গরের, ঢাকদি বইঢা আছিল দে নিজর শেখ, নিজর ফীর, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাই। নানুপুরর মৌলানা জমির উদ্দিন নয়, হাটহাজারীর বড় মৌলানা সাব, যিবা মুফতি সাব হুজুরর ফীর সাব, যিবার নামে পটিয়া মাদ্রাসা অইয়ে জমিরিয়া, ইবা ঢাকদি বইঢা, মুফতি সাব হুজুরে ওয়াজ গরের, কিছুক্ষণ ফরে মৌলানা জমির উদ্দিন স্টেজত থিয়াইয়েরে হঅদ্দে, ও মুফতি সাব, বয়ান বন্ধ গরো, আঁই নিজে সইজ্য গরিত ন ফারির, সাধারণ মাইনষে কেনে সইজ্য গরিবো? اہل دانش عام ہے، کمیاب ہے اہل نظر۔ اہل دانش عام ہے، کمیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاب۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ اہل دانش عام ہے، کمیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاب۔ এখলাস হডে ফাইবা না? দোহাজারী মাদ্রাসাত যেত্তে নাকি শেষ বারত মইধ্যে আগুন ধরাই দিয়ে, অনরা জানন, মুরব্বি অক্কলে হইত ফারন। আবেদ শাহ হুজুর রহমতুল্লাহ আলাই শহরত উগ্গা বড় সদরর হাঁছে গেইয়ে দে ইয়ান টইনর লাই। যাইয়েরে হদ্দে, ও আঁর বাজির ইশারায় বসননগরর মাওলানা মফজল আহমদ সাব রহমতুল্লাহ আলাই সহ, জিরির মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই সহ, ইবার বাড়িও দোহাজারী মশার ঢাহে। অনরার মতন সাব হুজুরর আব্বা। বেগ্গুনর ফরামর্শক্রমে আঁই এক্কান মাদ্রাসা গরি গেইলাম, চতুর্পাশর ভাইয়ে অক্কলে ভুল বুঝিয়েরে, ওয়াবি বুলি হইয়েরে মাদ্রাসান তো জ্বালাই দিয়ে, হুজুর ফুয়াইন বেগ্গুন খুলা আকাশর নিচে বই বই ফন্না ফরের। দে ইয়ান টইন দিবা না, টইনর লাই আইস্যি দে। হদ্দে হালিয়া ফাটাইয়ুম। আগে টইন ফাটাইবার আগে উগ্গা মানুষ ফাটাইয়ে। অনে নয়, চেক গরিবল্লাই। আবার মাহফুজ সাহেবর টইন ন লয় আর। আঁরা তো টিঁয়া দিবো হইলে নেড়ি যাইগই। এই টিঁয়াত হনো ফায়দা নাই। আরেক বড় সদরে টিঁয়া দিবার সতি 1 লাখ টিক্কা টিঁয়ার বুঁদা দিবার সতি এক্কা গরি এনগরি মালা মারি দিয়ে ফান লাইগ্যে দে। লাখ টিঁয়া উন ফেলাইয়েরে হাফেজ মাহফুজ দোহাজারী মসজিদত আইয়ে। কিয়া? বন্দা যুন আল্লারে রাজি গরিবার ফিছে ফরে, উন অইন্য বন্দা রাজি অক ন অক, ইক্কা চাইবার সময় নাই তারাত্তু। মুফতি সাহেব হুজুর রহমতুল্লাহ আলাই দরত থাইতে হাজি ইউনুস সাহেব রহমতুল্লাহ আলাইরে মুহতামিম বানাইয়ে, কিয়ল্লাই? উপযুক্ত ফোয়া আছিল দে। ইনরে হয় দে এখলাসেরি। কুরআন শরীফত যত সূরা আছে, সূরা উনর হনো না হনো শব্দর লয় মিলাইয়েরে সূরার নাম। না? সূরা বাকারা। বাকারা শব্দ ইবা সূরার মধ্যে আছে না নাই? নামাজ। وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا بقرة। সূরা আলে ইমরান, وآل عمران على العالمين। সূরা নিসা, وبث منهما رجالا كثيرا ونساء। সূরা মাইদা, اللهم أنزل علينا مائدة من السماء। সূরায়ে আনআম, আনআম শব্দ ইবা সূরাত আছে, وقالوا هذه أنعام وحرث حجر। সূরায়ে আরাফ, ونادى أصحاب الأعراف। সূরায়ে আনফাল, يسألونك عن الأنفال، قل الأنفال لله والرسول। সূরায়ে তওবা, ثم يتوب الله عليهم। সূরায়ে ইউনুস, فلولا كانت قرية آمنت فنفعها إيمانها إلا قوم يونس। সূরায়ে হুদ, وإلى عاد أخاهم هودا। সূরায়ে ইউসুফ, إذ قال يوسف لأبيه يا أبت إني رأيت أحد عشر كوكبا। সূরায়ে রাদ, ويسبح الرعد بحمده والملائكة من خيفته। সূরায়ে নাহল, وأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا। সূরায়ে ইব্রাহিম, وإذ قال إبراهيم رب اجعل هذا البلد آمنا। সূরায়ে হিজির, ولقد كذب أصحاب الحجر المرسلين। সূরায়ে বনি ইসরাইল, وجعلناه هدى لبني إسرائيل। এইল্লা সমস্ত সূরাত আছে। আবার শেষর মিক্কাত্তু চঅন, সূরায়ে নাস, قل أعوذ برب, হয় না? সূরায়ে ফালাক, قل أعوذ برب, সূরায়ে কাউসার, إنا أعطيناك, সূরায়ে কাফিরুন, قل يا أيها, সূরায়ে নাসর, إذا جاء نصر الله والفتح, সূরায়ে লাহাব, تبت يدا أبي لهب وتب, সূরায়ে মাউন, ويمنعون الماعون, সূরায়ে কুরাইশ, لإيلاف قريش, সূরায়ে ফিল, ألم تر كيف فعل ربك بأصحاب الفيل। এভাবে। কিন্তু উগ্গা সূরা আছে দে সূরাতুল এখলাস। এডে এখলাস শব্দ ইবা আছে না? হনো ঢাহা দি? কিয়া নাই? এখলাসর ফরিচয় দিয়ে দে। আঁই তো ইয়া, ওই বন্যা কবলিত এলাকার মইধ্যে যেই ফানি টানি উডে দে তেরি। আধা কেজি মুড়ি, চাইরগো মোমবাত্তি, উগ্গো সলই, আজ্জার লবণ, হ্যাঁ? ফাঁচ ছগো কেলা, দুয়োগো ফরোটি, প্যাকেট গরি, আঁডারুয়ান ছবি মারিয়েরে তই দিদ্দি। ছবি ন মাইল্লে ন দের। আহা। এখলাস হারে হয় দে? হয় দে সূরাতুল ইখলাস যিবা কোরআন শরীফর মইধ্যে আছে, ইবার মইধ্যে তোঁয়ারা বারবার ফরিছো, এখলাস শব্দ ইবা সূরা ইবাত নাই দে। তার মানি অ বন্দা, এখলাস হয় দে, তুঁই যে হনো এক্কান আমল গরিলা, শুধুমাত্র আঁই আল্লারে রাজি গরিবাল্লা গরিবা, দুনিয়ার হনো নাম ন থইবা। ইয়া তো আঁই হইদ্দে না। আঁর নাম ইয়ান বেগ্গুনর উঅরদি কেন দো, আঁই ওয়াজ ন গরিগিয়ুম। আঁরে মেইন টাইমত কেন দো, আঁই ওয়াজ ন গরিগিয়ুম। আঁরে সময় বেশি হম কা দিয়ে, আঁরে অসম্মানি গরিগিয়ে। ইন বেগ্গিন রোগ। ইন এডে আঁর কলবর ভিতরে বারবার জাগ্রত অর। তো ফায়ার সার্ভিসে দইন ধরা দিলে হাম অইবো না বা? তোঁয়ার ভিতরে এদিগ্গিন রোগ লইয়েরে তুঁই আর হার রোগর চিকিৎসা গইত্তো যদ্দে? এ রোগ ইন যাইবো দে হডে? অত হনো উগ্গুয়ান আহলে নজর, যারার দৃষ্টি দিলে হারাফ মানুষ অদ্দো ভালা অই যাগই। সুবহানাল্লাহ হঅ না। ডক্টর ইকবালে হদ্দে, اہلِ دانش عام ہے، کامیاب ہے اہلِ نظر۔ اہلِ دانش عام ہے، کامیاب ہے اہلِ نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاغ۔ বিয়া অইবো না? হ্যাঁ? কিয়ামত ফইয্যন্ত উম্মতরে সঠিক পথে পরিচালিত গরিবল্লাই দিক নির্দেশনা দিয়া ফরিবো দে হাত্তুন? এতল্লা আলেম অলে হনো হতা হইলে, এনে প্রতিপক্ষ বানাইয়েরে ফেসবুকত গুন্ডা লাগাই দি বেইজ্জত ন গরিগিয়ো। ইসলাহর হনো বিকল্প ব্যবস্থা নাই। والصلح خير, সংশোধন অই যাগই। হইন্না আছে দে ইয়ানল্লা শুকর আদায় গরো। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু, যেই উমরর ব্যাপারে আল্লার পয়গম্বরে ঘোষণা দিয়ে দে, لو كان بعدي نبيا لكان عمر। আঁই দুনিয়াত আগমন গরনর সাথে সাথে নবুয়তর দরজা বন্ধ। আঁই দুনিয়াত্তুন এন্তেকাল অনর সাথে সাথে সাহাবিয়তর দরজা বন্ধ। নবুয়তর দরজা যদি খুলা থাইতো, উমরর ভিতর এমন ক্যাপাসিটি, যোগ্যতা, লিয়াকত, এস্তেদাদ আছে দে, আল্লায় উমররে নবী বানাইতো। উমরর ভিতর এদিগ্গিন লিয়াকত যোগ্যতা আছে। কোরআন শরীফর প্রায় 18-20 জাগাত মইধ্যে উমরে যেভাবে হইয়ে, এভাবে কোরআনর আয়াত নাজিল গরি গিয়ে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু মুসলিম বিশ্বের দ্বিতীয় খলিফা। আশারায়ে মুবাশশারা, যে সমস্ত সাহাবী অলরে আল্লার পয়গম্বরে দুনিয়াত থাইতে জন্নতর গ্যারান্টি দিয়ে, এইল্লা 1 নম্বর অইয়ে দে আবু বকর সিদ্দিক, 2 নম্বরর মইধ্যে হযরতে উমর। 22 লক্ষ বর্গ মাইল পৃথিবীর শাসক হযরত উমর। 56,000 বর্গ মাইল ন। আঁই এক্কান ওয়ার্ড ফাইয়েরে মানুষরে মানুষর নাম মনে গরি নে। এক্কান ওয়ার্ড। ইউনিয়ন ফাইলে তিন আরো হতা। এমপি অইলে ওরে বাপ রে বাপ। মাতিও তো ন ফারে। ইতার সাম্মদি মুশা উড়ি ন ফারে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু 22 লক্ষ বর্গ মাইল, অর্থাৎ অর্ধ পৃথিবীর বাদশা। হর গাত দিয়ে দে তালি দিয়া। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ এত বড় একজন বাদশা মসজিদত খুতবা দিবার লাগিয়ে সাম্মদি থিয়াই গিয়ে দে উগ্গুয়া গেরাইম্য মানুষ, সাধারণ মানুষ। ইবা থিয়াইয়েরে কি হর হযরত উমররে? এই উমর, খলিফাতুল মুসলিমিন, খুতবা ইত্তা শুরু ন গরি তুই এক্কান হতা আছে। হদ্দে কি হতা? হঅ তুই জুব্বা যিবা গাত দিয়ো, হর ইন তো আঁরাও ফাইয়্যি যুদ্ধর ময়দানত গনিমতর মাল। কিন্তু আঁরার কিন্তু ফরিফুর্ণ জুব্বা ন অয়, তোঁয়ার গানদি অইয়্যে কা? আঁরারে 1.5 গজ দি, তুঁই হনো রাষ্ট্রপতি দে 3 গজ লইয়্যো নি, ইয়ানর হিসাব আগে দিবা, তই তোঁয়ার খুতবা উইন্যম, আর নইলে খুতবা ন উনি যাইয়ুম মুই। এই জমানার হনো নেতার সামনে হইলে, এই যে ভোট গেইয়্যে দে, ইয়ে সামনে ভোট আইয়ের হদ্দে না? হ্যাঁ? ভোটর নে নাকি দুধ দুফাই দি ফুট অই যার গেছে। কুট গাত দি দি বোয়া গরার আইবো দে বেগ্গুনরে ভোটর বদল চাই দেখ। ইবা ডক্টর ইউনূস, ইবা আমেরিকার মাথা লই খেলে দে। দোয়া ইউনূস ফরাই ছাড়িবো। এনো ফরা ফরিবো তো। কিরে ওডা, এই যে ভোট গেইয়্যে দে শনি শনি 8 দিন ন অয়, তুই উগ্গুয়া মাত্র মেম্বরে না, 4.5 লাখ টিক্কা মোটরসাইকেল কেনে ললি? কি হইবো? এই, তরে ইনে কি ভাইয়ে? সইলর কার্ড এক্কান তরে দিলে অইতো, ন মাতিস। ন মাতে। আল্লাহ, سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ অইন্য নেতা অইলে হইবো দে, ইতে বিরোধী দলিয়া। এদুন মাইনষে আঁরে বেইজ্জত কেনে গইল্লো? ইতারে এহন গ্রেফতার গর। ইবা আরো রাষ্ট্রনায়ক, যেইল্লা রাষ্ট্রনায়ক নয়। অর্ধ পৃথিবীর বাদশা হযরত উমরর সামনে একজন সাধারণ মানুষ থিয়াইয়েরে হদ্দে, ও উমর, হরর হিসাব দিয়েরে তই খুতবা দিত ফারিবা দে, ইয়ার আগে দিত ন ফারিবা। দুনিয়াত আঁড়ে দে হতা না। হযরত উমর বই গিয়ে। ইবারে হর গেইলো ন দে, কিছু ন হইবার কে বই গিয়ে। হযরত উমরর সন্তান থিয়াইয়্যে আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু আনহুমা। থিয়াইয়েরে ঘোষণা দের, ও আঁর দেশইত্যা ভাইবন্ধু অল, অনরার আপত্তি ঠিকই আছে। যুদ্ধর ময়দানত মালে গনিমতর যেই হর বন্টন অইয়্যে, বেগ্গুনে 1.5 গজ 1.5 গজ ফাইয়্যে, হনকিয়ার গুন্দি জুব্বা ন অইল, পাঞ্জাবি ন অইল। আঁর বাফর গানদি অইয়্যে কা, অনরাত্তুন ফুসার গরনর অবশ্যই অধিকার আছে, যেহেতু অনরা জনগণ। ফুসার লইত ফারা ফরিবো। কিরে চেয়ারম্যান সাব, ভোটর আগে তো তোঁয়াত্তু হজ্জ আছিল, ঘর দুয়ার এইল্লা গিয়ান আছিল, ইয়ে তুঁই এন সুন্দর ঘর কিয়ত্তু বাঁধিলা হঠাৎ গরি? হজ্জ টজ্জ কেন উজিলা? ফুসার লইবার অধিকার ইয়ান থাআ ফরিবো। আর ইন ফুসার লই বলি, ইতারা এডে দেশত তো ন গরে ঘর। এডে গইল্লে দেইবো, দেইবো। হদে এডে গইল্লে মাইনষে হইবো, বারে গরিব। সুজা হতা না? উগ্গুয়া মন্ত্রীর পিএসর বালুসর তলে 4 কোটি টিয়া না 400 কোটি টিয়া ফাইয়্যে হদে। 400। দুই বেলা ভাত জোগাড় গইত্যে যে এই দেশর মানুষর চোগর ফানির বন্যা ধরে। উগ্গুয়া পার্সোনাল সেক্রেটারি পিএসর বালুসর তলে 400 কোটি টিয়া। ইন সেবা গরি গেইজ্জে নে সেবন গরি গেইজ্জে? রক্ষা গরি রক্ষক বইন্যে নে ভক্ষক বইন্যে? আঁরার নসিবও খারাপ। ডাহাইত দুঁরে চুরানি, চুর দুঁরে ডাহাইতানি। ঘুরি ঘুরি হদর গুন। হযরতে আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু আনহুমায় মসজিদত থিয়াইয়েরে ঘোষণা দেদ্দে, ও মুসল্লিয়ানে কেরাম, অনরার আপত্তি ঠিক আছে, ফারিবান, ফুছার লইত ফারিবান, তবে জোয়াব আঁই দির আঁর বাফর ফক্কত্তুন। আঁর বাফ অইয়্যে দে অর্ধ পৃথিবীর বাদশা, কিন্তু উগ্গুয়া জুব্বা গাত দে দে সাম্মদি তালি দিয়া, বাইরর দেশর রাষ্ট্রীয় মেহমান অল আইয়্যে দে ইতারাল্লা হতা হইবার সতি আঁরাত্তুন শরম লাগে। একদিন আঁর বাফরে হইদ্দে, আব্বাজান, অনে অইলান দে মুসলিম, মুসলমান অলর রাষ্ট্রনায়ক, অনে অর্ধ পৃথিবীর বাদশা, তালি দিয়া হঅর গাত দিলে বাইরর দেশর রাষ্ট্রপতি অলর প্রতিনিধি অনরে ন ঠেসেরাইবো নে? সুন্দর সুন্দর গরি হঅর গাত দি ন ফারন নে? আমার আব্বা আঁরে জোয়াব দিয়ে দে, ও আব্দুল্লাহ, হঅর সোঅর সুন্দর গরি লাভ নাই, মুসলমানর আসল হাতিয়ার অইয়্যে দে আখলাক ভালা অওয়া ফরিবো, চরিত্র ভালা অওয়া ফরিবো। হঅর সুন্দর গরি কি লাভ? চরিত্র ভালা ন থাইলে। হদ্দে আঁই যুদ্ধ ইয়ানত আঁইও গেইলাম। ফুয়ায় হদ্দে, আঁই জোর গরি আঁর 1.5 গজত্তুন আঁর বাজির 1.5 গজ গুনিলে 3 গজ গরিয়েরে আঁর বাজিরে উগ্গুয়া আঁই পাঞ্জাবি সিলাই দিয়ে দি। আঁর বাফ রাষ্ট্রপতি বুলি তুঁয়ারারে 1.5 গজ দিবা, 2 গজ লইয়্যে দে ন, 3 গজ লইবো দূরর হতা। সমানভাবে অদ দিবায়ও 1.5 গজ লইয়্যে, আঁরেও 1.5 গজ দিয়ে, আঁর গানত্তুন মিলাইয়েরে আঁই আঁর বাফরে জুব্বা সিলাই দিয়ে। তহন বুড়া ইবা থিয়াইয়্যে, উমর, এবার খুতবা ফরো। হযরত উমর থিয়াইয়েরে খুতবা ফরি দিয়ে, স্বাভাবিকভাবে কিছু ন হয়। নামাজ শেষে থিয়াইয়েরে হদ্দে, আঁই আল্লার শুকর আদায় গরির দে, আঁর বেফারে রাষ্ট্রীয় সম্পদ আত্মসাতর হনো প্রকারর এইল্লা সন্দেহ আইলে সাথে সাথে যে ফুছার লইয়েরে আঁরে দুনিয়াত সাফ গরি দেদ্দে এইল্লা জনগণ আছে, ইয়ানল্লা আঁই শুকর আদায় গরি। খেলাফতর লাভ কি বুঝন না? আব্রাহাম লিংকনর গণতন্ত্র জিন্দেগিত এইল্লা মানুষ তৈয়ার গরিত ফাইত্তো ন। কিয়ল্লা ন ফারিবো দে? ইতাল্লা মাতিয়েত্তু ন ফারিবো। আর হযরত উমর রাদিয়াল্লাহু তাআলা সাধারণ মানুষ ইবারে উগ্গুয়া ধমক দিবো দূরর হতা। আরো আল্লার শুকর আদায় গরেদ্দে, আল্লায় যে আঁরে এন হদুন জনগণ মিলাইয়্যে, যেই জনগণে আঁর প্রতি হনো প্রকারর সন্দেহ আইলে সাথে সাথে ইয়ানরে দূর গরিবাল্লা বুলি প্রকাশ্য ফুছার গরিবার এইল্লা জনগণত্তুন বাকশক্তি ক্ষমতা ইয়ান আছিল এ টাইমে। আর আজিয়ার পরিস্থিতি অনে চঅন চাই, আঁত্তু যেইল্লা মনে হয় এইল্লা গরিয়ুম দে। আজিয়া শনিবার হইয়ুম দে, তরাত্তু হওয়া ফরিবো দে। এই মেজাজ যেত্তে ভাবে গেইয়্যই, এডে আর লাডি চালান দিলে হনো শান্তি হয় দিবা দে ন। এতল্লা জিন্দেগিত হনোদিন রাজনীতি গরিবা, সমাজনীতি গরিবা, পৌরনীতি গরিবা, যত নীতি গরিবা গরো গই, খবরদার, আলেম বিদ্বেষী ন অইয়ো। উলামায়ে কেরামর অবদান অনে ভুলিত ফাইত্তান ন। আঁর আগেদি হইয়্যি দে হুজুরে, অধ্যাপক মাহমুদুল হাসান সাহেব ন উনন, এই ভারতবর্ষর মইধ্যে ব্রিটিশ খেদাও আন্দোলনর সর্বপ্রথম সারির মইধ্যে যারা নেতৃত্ব দিয়ে, যারার নেতৃত্বে এই ভারতবর্ষত্তুন ব্রিটিশ পলায়ন গরিগিয়ে, উন হারা? শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভির সুযোগ্য সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভী, হুজ্জাতুল ইসলাম কাসিম নানুতবী, সাইয়্যিদুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কির কলবি আধ্যাত্মিক তাওয়াজ্জু, শেখুল হিন্দ মাহমুদ হাসান দেওবন্দির মাল্টার জেলখানার নির্যাতন, শেখুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহির রাজনৈতিক প্রজ্ঞা, ইন বেগ্গিনরে সামনে রাহি 200 বছরর ইংরেজরে বিতাড়িত গরিগিয়ে দে উলামায়ে দেওবন্দ, উলামায়ে দেওবন্দ, উলামায়ে দেওবন্দ। যারা হর, হদ্দে ইতারা চাইর দেওয়ালর ভিতরে থাই যাগই দে, কিছু ন বুঝে, কিছু ন বুঝে তো। তুই যিন বুঝস, 7 5 14, 2 টিয়া 90। তোরে কিছু ন বুঝে তো। তুই কি বুঝস যে? বুঝ, বুঝ, হারে হয় দে। মোবাইলত এক্কান পোস্ট গরিয়েরে ভিউ আর বাড়াইতে ইয়ান বুঝ নাকি? হেদায়েতুন নুয়া খুলিয়েরে দিলে। এল্লে এবাদত ফইত্তে অইলে ফাঁচ বালটি ফানি লাইবো তোরে ধুয়াইবল্লা। তুই বুঝ হারে, কি বুঝস যে? নিমক হারামি ন গরিও। যেই দেশত বইয়েরে রাজনীতি গরর, যেই দেশত বসবাস গরর, এই দেশ ইয়ানর স্বাধীনতার ইতিহাস চঅ। শুধু 71 থেকে চঅ। 71-র মইধ্যে তো পূর্ব পাকিস্তানত্তুন স্বাধীন অইয়ে। পাকিস্তান কিয়ত্তুন অইয়ে? হিন্দুস্তানত্তুন। হিন্দুস্তান কিয়ত্তুন অইয়ে? ব্রিটিশত্তুন। তইলে স্বাধীনতার দাদা অইয়ে দে ব্রিটিশ। ব্রিটিশরে যারা পরাজিত গরিত ফাইজ্জে, ইতারা অইয়ে দে স্বাধীনতার ইতিহাসর সবচেয়ে বড় মুরব্বি। উন অইয়ে দে হুজ্জাতুল ইসলাম কাসেম নানুতবি, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি, শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী, হুসাইন আহমদ মদনী, সৈয়দ ইসমাইল শহীদ বেরলভী, সৈয়দ আহমদ বেরলভী, হাফেজ জামিন শহীদ সহ অসংখ্য ওলামায়ে দেওবন্দ, তারার মাধ্যমে ইংরেজ পলায়ন গরি গিয়ে, হিন্দুস্তান অইয়ে, পাকিস্তান অইয়ে, এরফরে যাইয়েরে বাংলাদেশ অইয়ে। এত শঅরে কেন নিমক হারামি গরে, তো ক্ষমতা ন পাস। এত শঅরে কা বুলি যাওর গো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ দুনিয়ার মইধ্যে ফাটাইয়ে। নবুয়তর কর্মসূচি কি? হওয়ান। অল হওয়া চঅ না এডে। 1 নম্বর, يتلو عليهم آياته, কোরআনর বিশুদ্ধ তেলাওয়াত। সিনাত আত দিয়েরে, আল্লাহরে হাজের নাজের গরিয়েরে হঅ চাই। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নবুয়তর প্রথম কর্মসূচি, সহিভাবে কোরআনর শিক্ষা, এই খেদমত ইয়ান যথাযথভাবে ফুরা ভারতবর্ষর মইধ্যে খেদমত ইয়ান গরি কি দে হনে? তেলাওয়াতে কোরআনর খেদমত। আজিয়া ইন বাদ দঅ, আগরগিন বাদ দঅ। এই বর্তমান সারা বিশ্বর মইধ্যে যাইয়েরে বাংলাদেশর সুনাম, বিশ্বজয়ী হাফেজ অল, বিভিন্ন 20ইয়ান 30ইয়ান রাষ্ট্রত্তুন আইয়ের দে তুন 1 নম্বর অই যারগই দে ফুরা বাংলাদেশ ইয়ান। অনে বিশ্বাস গইত্তেন না? যেত্তে গতবার দুবাইর মইধ্যে আন্তর্জাতিক হিফজুল কোরআন প্রতিযোগিতা চলের, তখন আঁই এডে সালাম তকরিমে তেলাওয়াত গরের দে, আঁই এডে অনুষ্ঠান ইয়ানত উপস্থিত আছি। আঁই শুধু বাংলাদেশর মুসলমান অলর চেয়ারা উজু চাইদ্দে, যত তেলাওয়াত গরের, সাধারণ আওয়াম মানুষর চকুর মইধ্যে ফানি। এনগরি আত তুলিয়েরে মুনাজাত গরের। দেশর এক্কান সুনাম আল্লাহ। ফোন তৈরি গরি কি দে হনে? তুঁই তো কোরআন বলতে বুঝো দে নামাজর অধ্যায়র তিন্ন আয়াত, জাকাত বলতে বুঝো দে জাকাতর অধ্যায়র ফাঁচ ছঅ আয়াত, নামাজর তিন্ন চাইরগো আয়াত, জাকাতর ফাঁচ ছঅ আয়াত, উ ফরিয়েরে জাতির নেতৃত্ব দর দে। يتلو عليهم آياته, তেলাওয়াতে কোরআনর যথাযথ খেদমত উলামায়ে দেওবন্দ গরি। ويزكيهم, তজকিয়ায়ে নফস, আত্মশুদ্ধি। বায়াত মুরিদর সিলসিলা সহি তরিকায় জারি আছে দে, এই দেওবন্দি ধারার মইধ্যে। আর হদুন আছে দে তো আহলে হাদিস অলে বিশ্বাস অদ্দো ন গরে। অত আবার মানুষ অইয়েরে আবার মানুষরে কিল্লা মানিবো? কোরআন অদ্দো সহি হাদিস থাইতে। আত্মশুদ্ধির লাইনে যত খেদমত গরি গিয়ে, উলামায়ে দেওবন্দ গরি। ويعلمهم الكتاب, কিতাবি লাইনে যত খেদমত গরি গিয়ে। শুরুর যুগত ইমামে বুখারী, বুখারী শরীফ লেহিয়েরে সারা পৃথিবীত যেভাবে গ্রহণযোগ্যতা ফাইয়ে, সেই বুখারী শরীফর ব্যাখ্যাগ্রন্থ দেওবন্দের সূর্য সন্তান আল্লামা আনোয়ার শাহ কাশ্মীরি যিবা লেইক্কে, সারা পৃথিবীত ইবার সেই গ্রহণযোগ্যতা আছে। ইমামে মুসলিম, মুসলিম শরীফ লেইক্কে সারা পৃথিবীত যেভাবে গ্রহণযোগ্যতা ফাইয়ে, ফতহুল মুলহিম লেইক্কে দে আঁরার দেওবন্দি সন্তান অলে, ইবাও সারা পৃথিবীত গ্রহণযোগ্যতা ফাইয়ে। ইমামে আবু দাউদ, আবু দাউদ শরীফ লেইক্কে সারা পৃথিবীত যেভাবে সিহাহ সিত্তাত স্থান ফাইয়ে, আবু দাউদ শরীফর ব্যাখ্যা গ্রন্থ বজলুল মজহুদ খলিল আহমদ সাহারানপুরিয়ে লেইক্কে দে সারা পৃথিবীত গ্রহণযোগ্যতা ফাইয়ে। উগ্গুয়া কিতাবর ফিষ্টাত নাম দেহা না, ইবা আঁরা লেইক্কি দিয়ে। ويعلمهم الكتاب। তালিমে কিতাবর খেদমত। এই মাদ্রাসার সাবেক মুহতামিম, জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস, প্রধান মুফতি, ফকিহুদ্দিন আল্লামা মুফতি হাফেজ আহমদুল্লাহ সাহেব হুজুর রহমতুল্লাহি আলাইহি। গত বছর সবার মইধ্যে হুজুর জীবিত, এই বছর সবার মইধ্যে হুজুর কবরর মেহমান অইয়ে। ফুরা জিন্দেগি ভর হুজুরর গর্দানা ইবা বেঁহাদে হইত্তারেন না? ইক্কেন মিক্কে দে? কিয়ল্লা বেঁহা অইয়ে? কিতাব বাদে আর কিছু ন বুঝিতো দে ইবা। কিতাবি যত খেদমত আছে, আঁরার উলামা অক্কলে গরি গেইয়ে। হুজুরর তিরমিজি শরীফর উগ্গুয়া ব্যাখ্যা নতুন নতুন পাকিস্তানত্তুন আইয়েরে জিরি মাদ্রাসাত তিরমিজি শরীফর যে দরস দিয়ে, এই তিরমিজি শরীফর ব্যাখ্যা গ্রন্থ, আলহামদুলিল্লাহ, অতি সত্বর উলামা অল যারা আছন মনত রাইক্কো, হুজুরর ইয়াদগার হিসাবে ইবা ইনশাআল্লাহ এই মাদ্রাসার সম্মানিত মুহতামিম হযরত কারি নুরুল্লাহ সাহেব হুজুরর পরামর্শক্রমে এই মাদ্রাসার মুহাদ্দিস, মসজিদর খতিব, আঁর উস্তাদ আল্লামা আতাউল্লাহ উসমানী হুজুরে ওই আবু সাহেব হুজুরর তকরিরি বেগ্গিন একত্রিত গরি অতি সত্বর অনরার সামনে আইছে। ويعلمهم الكتاب, তালিমে কিতাবর যত খেদমত আছে বেগ্গিন উলামায়ে দেওবন্দ। والحكمة, তালিমে সুন্নত। এতল্লাই উলামায়ে দেওবন্দর অবদান অনে অস্বীকার গরন মানি অইয়ে দে, সূর্য উডনর ফরও দিন অইয়ে নে ন অয় ইয়ান লই সন্দেহ গরন, ইবা যেন বোকা। এই ভারতবর্ষত এলমি লাইনে হঅ, তজকিয়ার লাইনে হঅ, সুন্নার লাইনে হঅ, সমস্ত রাজনৈতিক অইতে ধরি সব বিষয়ে অল সেক্টরত উলামায়ে দেওবন্দর খেদমত এবং অবদান অস্বীকার গরে দে ইবা তার চাইও বড় বোকা। এতল্লা জিন্দেগিত আলেম বিদ্বেষী ন অইয়ন। আলেম বিদ্বেষী ন অইয়ন, আলেম বিদ্বেষী অন মানে নবী বিদ্বেষী অন। ফতোয়ায়ে আলমগীরির মইধ্যে মুফতি অলে ফতোয়া লেইক্কে দে, من أبغض عالما بغير سبب ظاهر خيف عليه الكفر। যারা আলেম বিদ্বেষী অয়, ইতারা মরিবার সতি ইমান লই মরন্নান আশঙ্কা আছে। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন।